អ្នកមីងចាស់ណាស់ហើយត្រូវបានជនសង្ស័យធ្វើសកម្មភាពវាយប្លន់យកកង់របស់គាត់ក៏ដូចជាទូរស័ព្ទនិងលុយចំនួន 20000 រៀលបាទមើលគាត់ចំណាស់នេះឲ្យប្រិមិត្តបានថាគាត់ជាអ្នកលាងចានលាងអីទេកង់ដែលជនសង្ស័យថ្មីលួចនឹងគឺជាកង់អនុស្សាវរីយ៍របស់លោកជំទាវបណ្ឌិតពេជ្រច័ន្ទមនីទៀតបាទដែលជាអ្នកទិញជូនអ្នកមីងសម្រាប់នៅក្នុងការធ្វើដំណើរជិះឲ្យចុះឡើងនឹងប្រិមិត្តឥឡូវត្រូវបានជនសង្ស័យនឹងមកវាយប្លន់យកទៅបាត់កង់អ្នកមីងនឹងគឺអ្នកមីងមិនសមលុយទិញប្រហែលឆ្នាំទៅទិញបានអត់ទេខ្ញុំអត់មានលុយទិញទេលោកជំទាវគាត់ចុះមកពេទ្យស្ទឹងមានជ័យហ្នឹងសាលារៀនហ្នឹងហើយខ្ញុំអង្គុយជួមួយយាយមុខគេទាំងអស់ហ្នឹងដល់ពេលហើយគាត់មកដល់សួរខ្ញុំទៅខ្ញុំគាត់ថាកូនអើយសុំកង់មួយមកលោកជំទាវអូឲ្យបានចង់យកកង់ថ្លៃមែនតែអត់ទេយកថោកក៏បានដែរខ្ញុំទៅចានេះអញ្ចឹងបានន័យថាកង់ហ្នឹងគឺជាកង់អំណោយរបស់លោកជំទាវបណ្ឌិតពេជ្រច័ន្ទមនីចាគាត់ឲ្យខ្ញុំទិញឲ្យលុយទៅអង្គរៈហ្នឹងថាទៅទិញកង់ឲ្យយាយមួយដល់ពេលហើយអង្គរៈថាយាយយកទៅទិញទៅទិញបានតម្លៃបាន75រៀលអង្គរៈហ្នឹងឲ្យ75រៀលរាប់ជំទាវថាឲ្យទៅគាត់ទិញទៅគាត់រើយកទូចអត់ធំអីស្រីគាត់ដល់ថ្ងៃឆ្នាំ2025ថ្ងៃទី18គាត់ចុះមកនៅសាលារៀនហ្នឹងចុះមកពេទ្យមើលចាស់ជ្រាវឲ្យឆ្នាំឲ្យអីព្យាបាលដល់ពេលអញ្ចឹងទៅគាត់ឲ្យកង់ខ្ញុំមួយហ្នឹងតាំងពីនំមកលោទៅបាត់ស្អីហ្នឹងកង់ម៉ោង5ខ្ញុំទៅលាងចាននៅធំមុខលាងចានកាទៀវគេ2ឆ្នាំហើយដល់ហើយម៉ោង1ចេញម៉ោង1ហើយម៉ោង1កន្លះថ្ងៃហ្នឹងម៉ោង1កន្លះថ្ងៃមិញហ្នឹងដល់មកដល់ខ្ញុំមានបកប៉ុង410ដល់ពេលវាមានបកប៉ុង20ជាងវាជិះទៅមុខយើង20ម៉ែត្រវាឈប់តែយាយយកបកប៉ុងនេះថាយកឲ្យតែចៅឲ្យយកចាប់គាត់ថាយើងទល់កង់អាមួយក្រោយនឹងស្ទុះមកធាក់យើងមួយជើងវាយកកង់ថាណាលុយណាទូរស័ព្ទហ្នឹងទូរស័ព្ទនៅកន្ត្រកកង់នេះអិនចុច7ខ្ញុំដាក់តែកន្ត្រកកង់ហ្នឹងដល់ពេលហើយវាយកឲ្យហើយវាអត់ជឿមានលុយ20000ហ្នឹងមានលុយទៀតធាក់មួយជើងទៀតធាក់ទៀតក៏អត់ចេញលុយដែរខ្ញុំដួលទៅទៀតទៅងើបអត់រួចវាយកកង់ហ្នឹងជិះទៅជាមួយអាម៉ូតូចេញមកគូស្ពានវិញបាទហើយជនសង្ស័យមានប្រមាណអ្នកអីណាមី2នាក់អាមួយបើកម៉ូតូអាមួយធាក់ខ្ញុំនឹងយកកង់អាមួយធាក់វាអង្គុយគ្នាមុខមួយក្រោយមួយអាមួយបច្ចេកម៉ូតូមួគេអញម៉ូតូវានឹងអត់មានកញ្ចក់មានអីអាម៉ូតូដូចដៃកង់អញ្ចឹងណាពួកខ្ញុំប្រាប់ប៉ូលីសហើយទៅប្តឹងប៉ូលីសប្រហែលគាត់ថាចាំគាត់ទៅសាយជ្រាវឲ្យម៉ោង3ពួកខ្ញុំជាប់ធ្វើថតតញ្ញាតបានគេច្រើនណាស់លោកយាយបាទហើយជនមីងហងៃនៅជាមួយណាគីខ្ញុំអត់មានកូនមានចៅអត់មានគ្រួសារផងនៅម្នាក់ឯងទេចានៅមុខផ្ទះគេហ្នឹងគេឲ្យដាក់គេឲ្យដេកផ្ទះជួលប៉ុន្តែគ្រាន់ថាយើងជួយបោសមុខផ្ទះបោសអីគេទៅយើងដេកបានមកច្រកបន្តិចហ្នឹងហើយដាក់ចក្រានហ្គាសដាំបាយហូបទៅដល់ល្ងាចបានទៅលាងអត់មានកូនអត់មានចៅទៅនៅម្នាក់ឯងទេហងៃនេះម្នាក់ឯងគាត់គេធ្វើបាននៅយាយនេះឬក៏មើលម្នាក់ឯងម្នាក់ឯងមែនខ្ញុំអត់កក់ទេអត់មានបានក្រមួយចាបានហ្នឹងបើកបាន34000បាទក្នុងមួយខែណាខែបានក10គីឡូបាទអូបាទបើកបានអត់ធ្វើអីទេទិញកហូបបាទអញ្ចឹងនៅពេលហ្នឹងគឺណាមីងធ្វើដំណើរទៅលាងចានណាគីទៅយប់អញ្ចឹងទៅម៉ោង5ចេញទៅមកដល់6កន្លះបានដល់យើងជិះយឺអញ្ចឹងទៅបាទ5កន្លះ6លើអាល្ងាចហ្នឹងចាម៉ោង5ចេញពីផ្ទះមកម៉ោង5ចេញមកដល់6ជាងបានដល់ផ្ទះកន្លែងលាងតែគេស្គាល់ខ្ញុំយូរឆ្នាំហើយដល់ឥឡូវអញ្ចឹងនៅចំណុចក្រោមស្ពានអាកាសស្ទឹងមានជ័យចានៅក្រោមអញ្ចឹងនៅពេលហ្នឹងគឺណាមីងដាក់ពាក្យបណ្ដឹងនៅណាវិញនៅស្ទឹងជ័យ1ខ្ញុំនៅសកាត់ស្ទឹងជ័យ1ដែរជនសង្ស័យហ្នឹងវាយណាមីងធាក់ណាមីងត្រូវកន្លែងណាខ្លះចាក់ចកេះពីជើងធាក់ដបមួយជើងដាច់ចិត្តទៅវាយគាត់ធ្វើបាបគាត់ទៅតែប្រិមិត្តបាទខ្ញុំអត់ឲ្យលុយវាកុំអីក៏វាធាក់ដែរខ្ញុំថាអត់មានលុយទេជឿទេអត់លុយទេធាក់មួយជើងទៅបានខ្ញុំឲ្យលុយ20000ទៅដល់ហើយវាទៀតខ្ញុំថាអត់មានលុយទេវាធាក់មួយជើងទៀតទូរស័ព្ទនឹងកន្ត្រកកង់ហ្នឹងហើយវាយកកង់ហ្នឹងទៅវាមិនដោយទៅទាំងអស់ថាមានចុច7នឹងមួយទេខ្ញុំអត់មានទូរស័ព្ទល្អទេមានអិនចុច7ទេបាទសូម្បីតែទូរស័ព្ទអិនចុច7យកទៀតចាវាថាស្អីក៏យកដែរស្អីក៏យកដែរពួកជក់ថ្នាំញៀនថ្នាំទេណាមីងចាសក់វាក្រហមហើយទៅពាក់ម៉ាក់ខ្មៅលីខោត្រឹមជង្គង់ហ្នឹងហើយស្គមភ្លេចវាឡើងរុងហើយថាស្អីក៏យកដែរវាថាស្អីក៏យកខ្ញុំខ្លាចវាស្លាប់ដល់ពេលវាធាក់ជើងទៀតខ្ញុំលេចនោមឡើងជើងខោទាំងអស់ខ្ញុំខ្លាចវាច្បាច់កខ្ញុំអូយប្រិមរោខ្ញុំអត់មានលុយបើមានលុយខ្ញុំឲ្យវាទាំងអស់មែនហ្នឹងបើមាន100,000បែរឲ្យវា100,000តែខ្ញុំមានខ្លាចគេវាយធ្វើបាបណាមីងណាខ្ញុំខ្លាចវាច្បាច់កដល់ពេលហើយខ្ញុំថាកូនអើយកុំវាយម៉ែអីម៉ែមានតែ20000ទេបើមានឲ្យទូរស័ព្ទនឹងកង់ហ្នឹងយកចុះយកអីយកចុះកុំឲ្យស្លាប់ខ្ញុំបានហើយណាមីងវាយប្រហែលហើយខ្ញុំ61ឆ្នាំណាមីងណា61អ្វីគាត់វាយម្ដាយខ្លួនឯងអញ្ចឹងបាទផ្ញើទៅកាន់ពួកអាដេរឆានដែលជាជនសង្ស័យនេះបាទវាយធ្វើបាបគាត់យកកង់របស់គាត់ទៅបាត់ហើយយកទូរស័ព្ទគាត់ហើយយកលុយគឺចំនួន20000ទៀតប្រិមិត្តឲ្យមិនធំតែយកធម្មតាណាវាយគាត់ទៀតប្រិមិត្តធាក់គាត់ពីមួយជើងទៀតប្រិមិត្តបាទហ្នឹងមកសកេះហ្នឹងដាក់អត់ចង់រួចទេវាជើងវាធ្ងន់ណាកូនមកជើងមកឡើងកាប់មុខទៅអញ្ចឹងខ្ញុំខ្លាចវាច្បាច់កងាប់ហ្នឹងព្រោះខ្ញុំអោនទៅក្រោមហើយអូយដល់ពេលហើយខ្ញុំថាកូនអើយកុំវាយម៉ែមានតែ20000ទេយកចុះដល់វា2ក៏យកដែរទូរស័ព្ទ2ក៏យកដែរបាទអញ្ចឹងសំណុំពរឲ្យកម្លាំងសមត្ថកិច្ចជាពិសេសអធិការខណ្ឌមានជ័យហើយសូមមេត្តាធ្វើការស្រាវជ្រាវតាមចាប់នៅជនសង្ស័យដែលបានធ្វើសកម្មភាពវាយប្លន់យកកង់អស់ឲ្យប្លន់មកប្លន់កង់ហើយប្រិមិត្តប្លន់កង់ទូរស័ព្ទ N7 បាទយកទាំងលុយ20000ទៅទៀតតែប្រិមិត្តហើយមើលនេះបាទគាត់ចាស់កំព្រាតោកយ៉ារស់នៅតែម្នាក់ឯងអត់មានកូនអត់មានប្តីអត់មានចៅអត់មានអីទេបាទហើយថាសុំផ្ទះគេនៅទៀតតាក់ទងទៅកាន់បងប្រុសគេឈិញលឹមបាទម្ចាស់បរិយាគេឈិញលឹមគឺបានធ្វើការជួយណាមីងចំនួន600,000រៀលបាទដើម្បីឲ្យណាមីងដោះស្រាយជីវភាពប្រចាំថ្ងៃបានមកគ្រាណាមីងណាបាទព្រោះស៊ីលៀងចានគ្មានកូនគ្មានចៅអីហ្នឹងហើយមើលនៅសុំផ្ទះគេសុំអីនៅតាមសញ្ញាផ្ទះគេហ្នឹងបាទឥឡូវឲ្យបងទេទៅដើម្បីសុំឲ្យបងជួយទៀតហើយបងបាទបងជួយគាត់បានខ្លះទេបងតើអូនជួយគាត់40,000តើអូបាទឥឡូវនៅខាងបងប្រុសហើយសួរកសលម្ចាស់លក់ម៉ូតូទំនើបសួរកសលឲ្យជូនណាមីងឲ្យ40,000រៀលតាមរយៈក្មួយណាមីងណាសូម
địch nó kiên tiếc thế tại sập ngày nông tới câu nơi dây nó khơi thà dây chơi tàu tới một ngày pi mơ nó ngày sư tiết chơi tập công tới liền tới lời dây lên tới gây bài đa hệ trai với cha xong trai hồ xi miền ban lục ấy đặt tới nhầm con mà chỉ vật nhầm đi ngọt tới có nhầm ắt lịch đây con trái chuối nhầm đi nhầm ắt lịch tê bạn mình hay lùi khủng càng nhưng còn đọ màu mình lùi bong pro hay suộc sọt để bạn chui tam giác muốiคือจำนวนทรายเสมอเดียวmìnhนะแต่ใบสมัยก่อนmình đọtทรายchiềuเก็บประจำทั้งไงบ้านมาเคลียร์mìnhนะบ้านจังดอกเฮ้ย3ใส่บ้านเอาคุณชนmìnhบ้านคุณจัดเตียนไอ้โลกซาได้ลูกมอเตอร์นั่งนะคุณโรซีเมียนบ้านmìnhบ้านพวกmìnhนี่บ้านชีวิตตลอดไอ้ดอมชุนเรินแต่ใบเอาก็ทุกการไปเชียร์กำลังแต่ใบทุกการสลายชีวิตตามจับจนซองไซค์เขาเลยนึกอ่อยข้านแต่บ้านผู้ไอ้มันธรรมดาได้เป็นมัดบ้านมาใบมันนึกจ้าเป็นมัดมันธรรมดาเลยนะอายุ60มวยชนะมั้ยนะบาปทับพลอนนะถึงธรรมดาไม่ใบก็ติดบางคนจองปราบผลิตภัณฑ์โกเรสดๆมือรวยเพียรวยมันป้าปอนดอสุขภาพคือผลิตภัณฑ์กรมพลมาอีเมียนเตียงอาหารบำปอนสุขภาพกรุ๊ปประเภทเมียนเตียงเครื่องสำอางประเภทเลกรุ๊ปหมุกหนึ่งเมียนไปเจงมาอีจีไปเจงสุขภาพเมียนสวัสดิภาพดอนเนี่ยปราไอ้ดาวลูกติงตามโต๊ะตามสามาพยายามแคบกล่องหรือไอ้ลูกติงตามเพจดำนางใจจังอ้อบ้านพร้อมจังตามเทเลกราฟหนึ่งเพจระบบกรมหุ่นโอ้ปริมาเลยบ้าเนี่ยมิงจ้านะเฮ้ยบ้าอัตราบ้านจุดซองไซบัตรเพื่อสกัดมาเพียบนกขนงกาไวพลอนยกกองระบบก็บาก็ด้วยจุดตู้ซับหนึ่งเลยจำนวนปีเมินรีลปริมาตุนจะใส่จนเยอะมาเมื่อก็ได้ก็ชนะนี่ให้ปริมาบ้าท่าก็จีเนี่ยเลี้ยงจานเลี้ยงไอ้ดีบ้าไอ้ก็ทั่วดำน้ำตามเพลย์บ้านของสเปนอะกะซึ่งมันจีนึกว่าเราเมียนไหนจุดซองไซมันถ่ายจุดยืนน้ำหรือมัวก็ยังไม่ได้มาไว้ทั่วบ้านเนี่ยมิงยกกองระบบก็ตบัดปริมานังไทม์แต่งยศตัวซับนังลุยจำนวนปีเมินเรียดปริมาให้เด็กจำตัวบ้านดำนังปีนำไปนั่งทากองได้จนซองไซทวสกรรมเพียบไว้ลุยนั่นคือชื่อกองอนุสาวรีย์หรือบ่ลูกจำเตี้ยมันดึดปิจันมันนี่เตี้ยบ่าได้จีเนี่ยติงจูนำมิงสำหรับนกขนงกาทวดำนาชีจองเรานั่งปริมาเลยตัวบ้านได้จนซองไซนั่งมาไว้พลอนยกตัวบัดปริมาตัวเดนจนให้ยังเมื่อบ่านำมิงจ้าจำนักนี่เฮาอยู่บ่าตัวรกซีไอเกิดบ่าให้อัดเมียนโกนอัดเมียนประเดี๋ยวอัดเมียนเจ้าอัดเมียนไอเด้รุ่นนู้บ่ากันได้กันดาวกันท้ายจ้าของปรีบ่าในใดมันเนี่ยไอ้เด้ปริมาตัวจะสิจนมิงไงขโมยสมซาสัวที่มือตามุนเปการไทยนั่นคือมิงชีกองมาปีนะบ้านชีจนซองไซไปโยกองมิงมองแผลยำตะเลียงจานโถมกเลียงจานกระเตียวเก็บปีชนะไม่ดอหอยมองมุ้ยเจนมองมุ้ยหอยมองมุ้ยกันละไงนั่งมองมุ้ยกันละไงมันนั่งดอมาดอยำเมียนบอกปองอุดดับดอเปเวียเมียนบอกปองไผ่มาไผ่เจียงไปชีตะมกยังไผ่ไม้ไปชุบแต่ยัยโยบอกปองเลยแต่ย่อไอ้ตาใจไอ้โยแซ่บก่อนนะยังตัวก้องมุ้ยข่อยนุ่งตุ้มเมาแทะยังมาเจียงไปยกกองแต่นั่นเลยนั่นตัวซับทั้งตัวซับนั่นกับตัวกองนี่อันจุดเปิ้ลดัดตั้งกับตัวกองนั่นแบบดอลเปให้ไปโยให้ไปดัดเชื่อเมียนลอยปีเมื่อไงเมียนลอยเตี้ยแทะมาเจียงเตี้ยแทะที่ก็อัดเจียงลอยแล้วหยับดูแต่เตี้ยตั้งเงือบอัดหัวไปยกกองนั่นจิตตั้งสมุยมาโต้เจียงมาปูสเปียนบ่าให้จนซองไซเมียนประมาณนี้เลยนะมิงปีเนี่ยมุ้ยบางมาโต้มุ้ยแทะยำนั่งยกกองมุ้ยแทะเป็นกุยเนี่ยมุกมุ้ยข่อยมุ้ยนะมุ้ยไปใช้มาโต้มัวแกเนี่ยมาโต้เมียนนั่งอัดเมียนจับเมียนไอ้มาโต้ได้กองยังนะปุยยำแผลไปเลยให้แต่ดังไปเลยแบบไม่ก็ทาจำก็ตัวสายเฉียวไอ้มองใบปุยยำชอบเธอถอดตัดหยัดบันกิจการน่าหลุดใยจะยกกองมุ้ยจะจิตตึงกองนั่งยอมเมาจีการเต้นยำประดาวปีโป้ไปเลยนั่งยอมมาดักสู้เชียงที่ทาเธออมเปิลเมินมาจีการอัดเมียนดมเต้จะบักดักได้จะบักกดดักได้ดอนจังเต้ก็ยำตุกเจ้าเต้จะยำใยแบบกองใบเกลานกรองไอ้กิทาลูกใยเต้เอาเก็บสายพวงเมียนในไอ้จะบานเปิลเต้ในโกลสเปียนทาขโมยไอ้นั่งในโกลสเปียนเราไปเต้ดอลโกลสเปียนกุยใบเมาเหมือนนั่งกุยเต้บานปุกระสังทาอัดเต้ก่อนในบังเกาะก่อนเป็นในโกลสเปียนเต้ใยเต้ส้มละหมอกจีเมาแต่บอกยำดาบานไทยมากระโหลบานส้มละหมอกจีบานเมาบานฉกบุกไปดูซิสัวโอนนั่งโอนทัสกอนหนึ่งบานเกดักยำเมานั่งกลมไอ้นั่งอัดบานมาดอลนั่งจูบนั่งเตี้ยเต้ไอ้ยำแต่อัดบานไอ้เต้ยัยเมียนไอ้เมียนอะไรสกจัดเด็กงัวไปยัยบ่าให้จนมิงของไอ้โนจมูนากียำอัดเมียนโกนเมียนจ้าอัดเมียนโคซาพองเราแค่เราหมกเตี้ยเก้นั่งเกเอาดักแข่เด็กเตี้ยชั่วปันไดขวัญทายังช่วยบ่หมกเตี้ยบ่ไอ้เกต้ยังเด็กบ้านมาเฉาะมันตีนั่งไอ้ดักจะแขนแกดำใบหอบเต้ดอลเงี้ยมันเตยเลี้ยงอัดเมียนโกนเมียนเจ้าตัวโนมันไอ้เตี้ยไงนี่มันไอ้กดกระเถิบบันเอายัยนี่ก็มือมันไอ้มันไอ้แม่ยำอัดเต้อัดโกนเป็นบันคอมวยจ้าบันนั่งปากบันใบเมิดบุญป้อนปากน้ำมาแค่ไหนแค่บันก็ดับโลบ่าโอ้บ่าปากบันอัดเถอะไอ้ติงโกโฮบ่าจังเราไปนั่งคือน่ะมิงเพื่อดำน้ำตัวเลี้ยงจานอะไรกี้ตัวหยุดจังเต้มองแผลมเจนเต้หมดดอลปุ๋ยกระลาบันดอยังจืดจังเต้แผลมกระลาปุ๋ยเหลืองอะไรงี้ยังไงใช่มองแผลมเจนไปเตี้ยมาแผลมเจนมาดอปุ๋ยเจียงมันดอเตี้ยแหลงเลี้ยงแต่กิสกอร์ยำยูชนะไม่ดอเลยจังเราจำได้ของสเปียนอากาศตึงมันจีใช่แล้วก็จังเราไปนั่งคือน่ะมิงดักเปียบดังนาไปเลยตึงใจมวยยำเลยสกัดตึงใจมวยได้จนทางซ้ายนั่งไว้น่ะมิงแค่น่ะมิงเถอะอะไรนั่นละจะใกล้ปีเจิงแค่ตะเบาดักจะเดินไว้กอดเธอบาปกอดเกิดแต่ปริมัดบ่ามันเอาลอยเบี้ยก็ไม่ก็เวียดแทะได้ยำถาดเป็นลอยเย่
chưa thế ở lôi thẹn mà trơn tới bạn nhom ao lôi pì mờ từ đò hỏi việc tiết tiết nhom thạt bên lôi tê việc thẹn mà trơn tiết tôi sập lên cái con đấy vì do con tới việc đòi tới tầng on cam biên là chơi bơ lăng mũi thế nhom mặt bên tôi sập lo tê mẹ ăn chơi bơ tê bà không bay ta tôi ra ăn chơi bơ vô tiền cha vì ta xây cái gió này xây cái gió này cô anh chuột năm dương năm đấy này mình cha sợ vì có ho mày tới bẹt mặt mai lì khao tầm cho cùng nó hay scom đây bên lần rung rồi là xây cái gió này vì ta xây cái gió nhom lại bên sập đâu bên thẹn trơn tiết nhom định nôm lần chỗ khao tầng on nhom lại bên cho bạch co nhom mặt bên lôi bờ miền lôi nhom ao việt tầng on mẹ năng bờ miền đập mơn phải ao việt đập mơn tem nhom miền lại cái bay thưa bát này mình này nhom lại bên cho bạch co đập bên hái nhom ta con ơi con vậy mai ấy mai miền tập pì mơn tê bờ miền ao tôi sập đằng con đang cho giờ ấy cho còn là sập nhom ban này mình quayประมาณ hơi nhom học sập môi năm này mình này học sập môi quay cha là hơi vậy mà tôi tên nhom sư tiết nhom khoa quạt chiêm có hôm ngày nào vừa nhom tới ở ban tới liền một ngày pi ngày này đây nghi hiểm chẳng tới năm cái bạc ao dừng miền ban nó chẳng bạc năm nóเป็นđổ bà đây mà đây chẳng cứ con miền màu như ấy nè miền màu bật po miền ấy nè còn miền ban sầm thô bà con đây trong trời nàyกัดcái tua squat chỉ nhảy đằng lưนี่สังกัดเลยกัดตั้งใจมวย bàสังกัดซึ่งเป็นตีมวยคันเป็นใจดิมีพนมเป่งbàนี่คือเอาอย่างนี้ไง cái tua squat nhomเลยดังดูชนะให้cáiดังทางnhomอัดกูซาอัดโคนอัดใจจังบ้านทางnhomสลับngàyน้องtới nóเคยlà dân sẽ tập phận tới liếng tới mượn pi mượn chấm luôn น้ำมิงconน้ำมิงนั่นคือน้ำมิงนำซ้ำลอยติงประมาณน้ำได้ติงบ้าน เต้nhom mặt mình lôi tinh tê lục chấm tiêu quạt châu màu pet từng mình chơi nắng là riêng nắng ngày nhom coi chua mùi dây một cây tầng o nắng đầu pe hái quạt mà đó xua nhom tới nhom người ta cầu nơi sông con mùi ma luôn tiêu ô ở ban trong cho con lại mẹ ta ở thế giờ thầu của bạn này trong ban này ta con cứ chỉ con ẩm nôi đâu lục chấm tiêu mình đứtไปจันมันนี่ quạt ao nhom tinh ao lôi từ ăn rẻ nắng ta ta tinh con ở dây mùi đầu pe ăn rẻ tháng dây giờ tinh tới tinh mặn lại mắt chất sập hàm hía ăn rẻ nắng ao chất sập hàm hía hoặc chấm tiêu ta ao từ quạt tinh tới quạt thử giờ tôi chặt thông ấy sẽ quạt đấy ngày năm pi pon phải pram ngày tị đậm vậy quạt trong màu nơi là riêng nắng trong màu pet mưa chặt chặt cho điều năm ấy chia ba đầu bên chân tới quạt ao con nhom mùi nắng tăng pi nông mà lo tụm bạch sao mình ba bạn mình mà bây giờ tôi sẽ chôn cứ đặt chất thôi ba tổ cơ mà bây giờ này con chả nát đi thế bà quay con đi quay mặt đai luôn này chẳng bà nhau tới căn là phụ đây là chan đây chỉ chôn thoáng say nè bà quay thu ba con vô con bọc con tàu ba thấy vô tu sập con thấy vô lôi cứ chùm luôn pi mơn tiết bây giờ mình thân này vô tham đá nè quay con tiết bây giờ hẹn con pi bị chơi nữa bây giờ bà nâng ngon cái nâng đạo trong mũi tê với trương với thôn nó khôn mà trương máu lỏng cặp một tầng chẳng nhom play cho bạch con ngọt nó của nhom ao được khổ mày ôi trời là pe hay nhom thà con ơi cùng vay mai men là pi mơn này vô cho nói là pi cái gió đấy tu sập pi cái gió đấy bà chân sườn nông poi กำลังสมาร์ทชิปเซอตกาคันเมียนจีส่งไปตาทุกการสลายชิวตามจับในจนซองไซเดี๋ยวบ้านทุกสกัดมาเพียบในกรงกาไว้พลอนยกกล้องบ่าเอาให้พลอนมาพลอนกล้องปริมิตพลอนกล้องตู้ซับอันจุดเปิลบ่าโยต่างลอยปีเมินตัวติดปริมิตให้เมื่อเนี่ยบ่าก็จากกัมปรีตอกยารู้เลยแต่แบบนี้เองอดเมียนโกนอดเมียนปนีอดเมียนเจ้าอดเมียนไอ้ตีบ่าให้ท้าสมจากที่เอาติดบ่ามุกระบอกไอ้คือจีเนี้ยเลี้ยงจานบ่าให้จะสกัดดาบพลเมียนในบ้านชีวิตตลอดไอ้ดอมจุนเดินดับเบิลก็ทุกการหาบินเชียร์กำลังบ่าดับเบิลทุกการสลายชิวตามจับจนซองไซเขาเลยนึกอ่อยข้านแต่บ้านบ่าผู้ไอ้เหมือนธรรมดาได้ปริมิตบ่ามาไว้มันนึกจ้าปริมิตเหมือนธรรมดาเลยนะอายุ60 มวยชนะไหมนะเหมือนธรรมดาดิbàรับพลอนนะถึงธรรมดาไหมไว้ก็ติดบ่าให้เมื่อก่อนชนะนี่ใช่ปริมิตมีอะไรเนี่ยบ่ามีอะไรบ้านซ้ำปฏิอะไรเนี่ยซ้ำทั่วบ่าปริมิตให้เรานี่คือmình đang Mr. K ban thuộc cả tuồng từ căn bom pro kia trên lim bà mình cha bờ đây kia trên lim cứ ban thuộc cả chui là mình chùm luôn học xem ơn riêng bà đầm bay oi là mình đo sai chi phiếu 100 tháng ngày ban một kia là mình nè bà gọi bồi nằm khan bom kia đó bằng mẹ bà bom này bà bom à bà bom bạc này mấy miền là mình mà nè bom ơi nó close chết này chun sang sai quay plon vô con ở đây plon mà plon con cái bài màu quay cọt plon vô con vô tuổi sắt vô lôi mắn chỉ lôi pi mơ nè tuổi sắt ăn chơi pol cho nhiên nam cho trụ nam ấy nữa bong hay cọt nè hồ xí liên cha nó comment côn comment trao ấy nó ngoài mà nơi sông tẹt kia sông ấy nơi tam thì nháp tẹt kia nữa mà lời là ôn tê tới là bay sông ngoài bong chui đi đó bong bà bong chui cọt ban class đấy bong bà lời này khang bong pro này su cái sol này mà cha lụa mà tô tầm nớp su cái sol này chun là mình này sai sông bên điên tam thì giặc muối nên là mình đấy ôn chu bờ sò xong ai học xì miền ban tây đà thái sa ở trên tầm miền tây cầm cua sa hay lục ai ở trên đặt tới chui dây ở câu tê dây ở cua sa ở câu đặt trai tê định là kiên tê tê tại làm ngày nông tới câu nơi dây nó khơi thà dây chơi tàu tới một ngày pi mơ nó ngày sư tiệt chơi tao không tới liền tới lời dây lên tới gây bài đa ở trai với cha xong cha hồ xi miền ban lục ai đặt tới nhom con mà chỉ vật nhom đi ngọt tới con nhom ắt lịch đây con trái chuối nhom đi nhom ắt lịch tê bà này mình ở đây để bạn cho nó bà này mình hay lôi khủng càng nghiêm còn đọ màu mình lôi bong pro hay suộc có sol để bàn chui tam giặc muối cứ chùm luôn sai sầm ơn tiếng là mình nè đầm bay sầm bội đầm mình đo sai chỉ phiếu 100 tháng ngày bàn một kia là mình nè bà chẳng đọc hơi
3 4 បាទអរគុណច្រើនណាស់មីងបាទ អរគុណដល់ចាស់ទៀនអីលោកកសាល